ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. ఈరోజు ఎక్కువ మందిని ప్రతిరోజు ఇబ్బంది పెట్టే పెద్ద సమస్య గురించి పరిష్కారం ఆలోచించబోతున్నాం. అదే త్రేన్పులు తగ్గాలంటే. బేవులు చాలామందికి రోజు 50-100 అస్తమానం వస్తూ ఉంటాయి. వచ్చినప్పుడల్లా నోట్లోకి ఆ పసర్లు, యాసిడ్ లాంటి ఆహారం త్రేన్పు రూపంలో పైకొచ్చి గొంతు మంట, అస్తమానం ఈ గొట్టమంతా కదలకొచ్చి ఇరిటేషన్ కలుగుతూ ఉంటుంది. మరి ఇట్లా బ్రేవులు, తేన్పులు తగ్గాలంటే మరి ఎలా మీరు మారాలి, ఏం మారాలి, ఈ విషయాల గురించి తెలుసుకోబోతున్నాం. మీరు ఈ త్రేన్పులు తగ్గించాలంటే కంపల్సరీగా 2-3 అలవాట్లు మీరు మార్చుకోవాలి. మరి తెలుసో తెలియక కొన్ని తప్పులు చేసాం. మరి సమస్యలు వచ్చినప్పుడన్నా తప్పులు తెలుసుకోవాలి, తప్పులు మార్చుకోపోతే ఎట్లా? మరేంటో తెలుసా మీరు అందరు చేసిన తప్పులు? ఏదో ఒకటి ఎప్పుడు పడితే అప్పుడు తింటుంటారు మీరు. ఫ్రెండ్స్ రిక్వెస్ట్ చేశారనో, మర్యాద కోసమనో, లేకపోతే బిజినెస్లో ఆఫర్ చేశారనో, ఎదుటి వాళ్ళని కాదనలేకో మనం అట్లా తింటూ ఉంటాం. ఎప్పుడూ తినకండి. ఎదుటి వాళ్ళ కోసం తినకండి. ఆకలేసినప్పుడే తినండి. మర్యాద కోసం తినకండి. అవసరమైతేనే తినండి. ఇలా ఎప్పుడు పడితే అప్పుడు తినే అలవాటు ఈ త్రేన్పులు ఎక్కువ రావటానికి, ఎప్పుడు గ్యాసెస్ ఎక్కువ ప్రొడ్యూస్ అవటానికి ఎందుకు కారణమో తెలుసండి? మీరు ఇప్పుడు తినేసారు ఆహారం, 1 గంట 2 గంటలు ఎవరో బ్రతిమాలారని మళ్ళీ ఇంకోటి వేస్తారు. ముందు తిన్న ఆహారం గంటన్నర జీర్ణమైంది, వెనకాల వేసిన ఆహారం అది జీర్ణం అవ్వలా, సగం అరిగింది, అసలు కొత్తగా అరగాల్సింది రెండూ కలిసాయి. ఇది ఎలాంటిదంటే 4 నెలలు 3 నెలలు బడి జరిగిన తర్వాత కొత్త పిల్లోని చేర్చుకున్నారనుకోండి, వీడు చూడండి, వీడికి వాడికి కలిపి చెప్తే ఎట్లా కుదురుతాయండి? అందుకని అట్లా కుదరదు. ఒక బ్యాచ్ వైజ్ వెళ్ళాలి. అలాగే మనం ఒకసారి ఆహారాలు తిన్నామంటే అవి అరిగిన తర్వాత కిందకి వెళ్ళిపోతాయి. అందులో కొత్తవి పడేసారనుకోండి, దీనికోసం ముందు తిన్న ఆహారాలన్నీ ఆగిపోతాయి డైజెషన్. అవి పులిస్తే గ్యాస్ ఎక్కువ వస్తుంది. ఆ గ్యాస్ బయటకు పోయేది త్రేన్పు రూపంలో. అందుచేత ఇర్రెగ్యులర్గా ఎప్పుడు పడితేప్పుడు మధ్యలో ఆడించకండి. ఇప్పుడు మీరు ఏదైనా సుఖంగా ఉండాలని కోరుకుంటారు కదండి. మీరు ఎప్పుడు కష్టాలను కొనుక్కోవాలనుకోరు, రోగాలను తెచ్చుకోవాలనుకోరు. కానీ మీరు చేసే కొన్ని పనులు మీకు ఇబ్బందులు కొనిపెడుతున్నాయి, తెచ్చిపెడుతున్నాయి. మరి ఇలాంటి సమస్యల నుంచి బయటపడాలంటే ఉదయం తింటే మధ్యాహ్నం, మధ్యాహ్నం తింటే సాయంకాలం, ఈ మధ్య వ్యవధిలో నోరు ఆడించకూడదని ఒక నియమం పెట్టుకోండి. అసలు ఈ త్రేన్పులు ఎంత బాగా తగ్గుతాయి ఈ ప్రిన్సిపల్ ద్వారా. మీరు తిన్న ఆహారం దశల వారీగా పొట్టలో డైజెషన్ అవుతుంది. ఇక మధ్యలో ఏం పదార్థాలు తినకపోతే జీర్ణక్రియ సవ్యంగా జరుగుతుంది. పులవటం, గ్యాసెస్ ప్రొడక్షన్ అనేది తగ్గిపోతుంది ఆటోమేటిక్గా. అందుకని సగం ఉడికిన దాంట్లో ఇంకో పదార్థం పడేసామనుకోండి, అది చెడిపోతుంది, ఇది సరిగా ఉడకదు, రెండిటికి కలవదనమాట. అలాగే సగం అరిగిన ఆహారాల్లో కొత్తవి మళ్ళీ కొత్తగా పడేసినప్పుడు పొట్టలో 2 కలిసిపోయి ఇండైజెషన్ సమస్యలు వస్తాయి. ఇండైజెషన్ వల్లే గ్యాసెస్ ఎక్కువ తయారవుతాయి, త్రేన్పులు ఎక్కువ వస్తాయి. అంచేత ఉదయం, మధ్యాహ్నం, సాయంకాలం ఈ 3 సార్లు ఆహారం తినాలి అనుకోండి. ఆహారం తినేటప్పుడు బాగా నమిలి తినాలని పెట్టుకోండి. నమిలి తిన్నప్పుడు ప్రేగులకి, పొట్టకి శ్రమ తగ్గుతుంది. అప్పుడు నిలవ ఉండటం తగ్గుతుంది, పులవటం తగ్గుతుంది అన్నమాట. చక్కటి లాభం చేకూరాలి అంటే కొంత భోజనాన్ని నమిలి స్లోగా తినే అలవాటు నేర్చుకోండి. ఒకసారి తిని చేయి కడుక్కున్నామంటే మళ్ళా మధ్యాహ్నం ఆకలేసే వరకు తినకండి. మధ్యాహ్నం చేయి కడుక్కున్నామంటే మళ్ళీ సాయంకాలం 6ంటికి ఈలోపు నోరు తెరవకండి. ఈ ప్రిన్సిపల్ని మొదటగా ఫాలో అవటానికి ట్రై చేయండి. రెండవ ప్రిన్సిపల్ మీరు మార్చుకోవాల్సింది, నీళ్లను తినేటప్పుడు త్రాక్కండి. తినేటప్పుడు నీళ్లు త్రాగినప్పుడు ఆహార పదార్థాలను అరిగించడానికి వచ్చే యాసిడ్స్, గ్యాస్ట్రిక్ జ్యూసెస్ ఈ నీళ్ల వల్ల డైల్యూట్ అయిపోతాయి. ఈ డైల్యూట్ అయిన జ్యూసెస్ ఆహారాన్ని సరిగా అరిగించలేవు. అరిగించినప్పుడు ఆహారాలు ఎక్కువసేపు నిలవ ఉంటాయి, అరిగేంత వరకు నిలవ ఉంటే పులిస్తే గ్యాస్ ఎక్కువ వస్తుంది. మీ పొట్ట, ప్రేగులు ఏం చేస్తాయి అంటే ఈ తినేటప్పుడు నీళ్లు తాగటం వల్ల ఈ డైల్యూట్ అయిన యాసిడ్స్ని కాన్సన్ట్రేటెడ్గా మార్చడం కోసం ఎక్కువ యాసిడ్స్ని ఉత్పత్తి చేస్తాయి. ఎక్కువ యాసిడ్ వల్ల ఇరిటేషన్ ఎక్కువ ఉంటుంది. దానివల్ల కూడా ఎక్కువ మంటలు వస్తాయి. మీకు గ్యాస్ వచ్చినప్పుడు కూడా మండుతుంది అన్నమాట. అంచేత నీళ్లు తినేటప్పుడు త్రాక్కండి. తిన్న 2 గంటల దాకా త్రాక్కండి. తిన్న 2 గంటల తర్వాత నుంచి త్రాగాలి. తిన్న 2 గంటల తర్వాత త్రాగే నీళ్లు మీ పొట్టలో యాసిడ్స్ని వాష్ చేయడానికి ఉపయోగపడతాయి. అందుకని ఇరిటేషన్స్ లేక గ్యాసెస్ ఎక్కువ ప్రొడ్యూస్ కావన్నమాట. డైజెషన్ సరిగా జరుగుతుంది కాబట్టి గ్యాసెస్ ఎక్కువ రావు. ఇట్లా కనుక మీరు చేయగలిగారంటే
అంచేత టిఫిన్ తిన్న 2 గంటల తర్వాత నుంచి లంచ్ లోపు ఒక 3 గ్లాసుల నీళ్ళని అట్లా 3-4 ఇంటర్వెల్స్లో త్రాగండి. భోజనం చేసేటప్పుడు నీళ్లు తాగొద్దు. భోజనమైన 2 గంటలు గడిచిన తర్వాత మీరు నీళ్ళ సీసా తీసుకుని అప్పుడో గ్లాస్ అప్పుడో గ్లాస్ అట్లా సాయంకాలం వరకు నీళ్ళని త్రాగండి. ఇది 2వ అలవాటుగా మీరు కొనసాగించండి త్రేన్పులు తగ్గటానికి. ఇక ముచ్చటగా 3వది, మీ పొట్టకి రాత్రిపూట 12 గంటల విశ్రాంతినివ్వాలి. ఇన్నాళ్ళు మీరు చేసిన తప్పేంటో తెలుసండి? రాత్రి 10 గంటలకు భోజనం చేశారు. మరి 10 గంటలకు భోజనం చేసి మీరు పడుకుంటే మీరు తిన్న రాత్రి భోజనం అరిగేసరికి తెల్లవారుజాము 4-5 అయింది. 4-5 గంటల నుంచి మీ పొట్ట 1-2 గంటలు మాత్రమే రెస్ట్ తీసుకుంటుంది. లేగిస్తే మళ్ళీ బెడ్ కాఫీ తాగారు కదా. అందుకని విశ్రాంతి లేని ప్రేగులు పొట్ట సరిగా డైజెషన్ చేయలేవు, దాని ఎఫిషియన్సీ తగ్గిపోతుంది. ఎఫిషియన్సీ తగ్గేసరికి ఆహారాలు ఎక్కువసేపు పడతాయి, నిలవ ఉంటాయి, పులుస్తాయి, గ్యాసెస్ని ఎక్కువ ప్రొడ్యూస్ చేస్తాయి. అందుకని పుల్లటి త్రేన్పులు నోట్లోకి ఎక్కువ రావడానికి పొట్టకి రెస్ట్ లేకపోవటం. మీ డైజెషన్ పవర్ బాగా పెరగాలి, పవర్ఫుల్గా స్పీడ్గా డైజెషన్ అవ్వాలి, గ్యాసెస్ తక్కువ రిలీజ్ అవ్వాలంటే నైట్ పొట్టకు రెస్ట్ ఇవ్వాలి. నైట్కి పొట్ట 11-12 గంటల రెస్ట్ ఇవ్వాలంటే మీరు డిన్నర్ 6-7 లోపు తినేసేయాలి. ఇక నైట్ అస్సలు తినకూడదు. ఉద్యోగ వ్యాపారాల్లో ఉన్నా సరే ఆ సమయానికి తిని పనిచేసుకోవాలని లక్ష్యం పెట్టుకోండి. ప్రపంచ దేశాల్లో 80% దేశాలు 5-6 లేదా 6-7 డిన్నర్ టైం అండి. అసలు నైట్ ఏ దేశాలు తినవండి. వాళ్ళు తినే ఆహారాలు దోషమైనవి అన్నప్పటికీ ఎర్లీగా తినేస్తారు. కాబట్టి మన దేశస్తులతో పోలిస్తే ఫారినర్స్ 90 ఏళ్ళు యావరేజ్ని 85 ఏళ్ళు బ్రతుకుతున్నారండి. మనమే 60-70 ఏళ్ళలోపు చచ్చిపోతున్నాం, రోగాలు ఎక్కువైపోయి. కారణం ఇలాంటి అనారోగ్యకరమైన అలవాట్లు. సూర్యాస్తమయంలోపు తినమని ఆచారం, గూట్లో దీపం నోట్లో ముద్ద, మర్చిపోయాం ఈ రోజుల్లో ఆ విషయాన్ని మనం. అంచేత 6 గంటలకల్లా మీరు ఆహారం 7 లోపు తినేయటానికి ట్రై చేయండి. నైట్ అస్సలు పెట్టకండి. 6 గంటలకు తినే ఆహారంలో ఫ్రూట్స్ తినడానికి ట్రై చేయండి. ఇట్లా ఏవైనా 2-3 రకాల ఫ్రూట్స్ పెట్టుకోండి, ఎర్లీగా తినేసేయండి. నైట్ అంతా పొట్టకి రెస్ట్ ఇవ్వండి. పండ్లు తిన్నందువల్ల కూడా హాయిగా ఉంటుంది. నెక్స్ట్ డే ఉదయానికి మీ జీర్ణ కోసం పూర్తి విశ్రాంతి తీసుకుని నువ్వేదైనా పడై నేను చకచక గ్రైండ్ చేసేస్తానన్నట్టు ఎదురు చూస్తుంది. అంచేత ఈ టెక్నిక్ ప్రకారం మీకు చక్కటి రిలీఫ్ వచ్చేస్తుంది అనమాట. అందుకని ముచ్చటగా 3 నియమాలు ఈ త్రేన్పులు తగ్గాలంటే. మీరు ఇట్లాంటి మార్పు చేసుకోండి. త్రేన్పులకి గ్యాస్కి ఏ విధమైన ట్యాబ్లెట్లు సప్లిమెంట్ మీరు వాడాల్సిన పని అసలు లేదు. పూర్తిగా మానేసేసే వాటన్నిటిని ఇలా చేసి చూడండి. 1 వీక్ 10 డేస్లోనే మీకు ఎంత రిలీఫ్ వస్తుందో చూసుకోండి. ఈ సర్వసాధారణంగా వచ్చే త్రేన్పులు తగ్గడానికి 3 నియమాలు మీరు అందరూ ఆచరిస్తారని కోరుకుంటూ అందరికీ సెలవు. నమస్కారం.